비가 아주 쏟아지네요. 빗소리가 들리시나요? 오늘 아주 하루 종일로 비가 아주 매서운 바람과 함께 몰아치고 있네요. 아이들이 또 물고파합니다. 한참 성장이라 그런지 물을 많이 찾네요. 귀엽다. 얘가 이름이 없나? 플로리디티네. 얘가 플로리디티입니다. 누군가 했더니 이름도 잘 모르고 있었네. 플로리디티. 이제 꽃대를 뽑으니까 톡톡 떨어지네요. 이게 지금 침 맞고 있는 거 같네. 침. 얘도 잘 떨어진다. 꽃대를 자르고 나니까 톡톡 잘 떨어지네요. 살짝 돌리니까 톡톡 떨어지네. 제가 또 안 온 지 좀 되나 노니까 녀석들이 물고파가지고 또 물을 부르는 느낌이 나네요. 얼굴에서. 이쁘죠? 에이그, 한 손으로 하려니까 잘 안 되네. 얘가 블루 드래곤입니다. 블루 드래곤 이렇게 돌려주고 이런 것도 좀 떼주고 이래야 되는데 안 떨어지네. 또 물이 들어가지고 너무 예쁩니다. 허니핑크가 보세요. 저는 왜 또 닮아 보일까요? 예전에는 허니핑크가 이런 색이었는데 묵어지니까 이런 색으로 바뀌네요. 얘가 지금 독일 샴페인? 아니지, 샴페인? 이거 샴페인인데 색감이 또 오묘하게 무슨 금기 있는 마냥 들어있네요. 샬롯은 지금 꽃대를 지금 2개나 올려가지고 아이고야 복잡하게 생겼네 아주. 얘는 뻥킨입니다. 뻥킨. 한세 사장님한테 저번에 이꼬지로 얻어왔던 애가 요렇게 많이 자랐어요. 뻥킨. 은은한 빛감이 매력적이죠. 얘는 파랑새예요. 파랑새. 제가 이꼬지로 키운 파랑새입니다. 예쁘죠? 얘가 굉장히 좀 잘 웃자라는 경향이 있거든요. 그래도 키핑장에 오니까 다부지게 잘 자라는 것 같습니다. 파랑새. 이쁘죠? 얘가 물들면은 굉장히 이쁘답니다. 얘가 또 집에서 그렇게 물이 안 들던 이 아이가 환상적으로 지금 물이 들어갔고 진짜 이쁘네요. 뭐야 이거. 이름 한번 불러주자. 레이머스도 색감이 이렇게 이쁘게 들어왔죠. 아이고야, 얘도 이제 목 마르네. 목이 많이 마르네. 물을 확 한번 줘야겠습니다. 이렇게 아이도 잘 있고 목이 말라서 아주 입장들을 다 말리고 있네. 물을 확 한번 줘야겠습니다. 자주 줘야 되는데 얘는 또 얼굴이 왜 이렇노? 화상을 입은 건가? 뭐지? 왜 이렇게 찌지하지? 찌지? 뭔지 모르겠네요. 아주 찌지합니다. 찌지. 얘도 지금 로라도 꽃대를 이렇게 올리고 있네. 로라. 얘는 이름이 뭐였더라?
프레뉴. 아, 목이 많이 마르다 우리 애들이. 뭐야 진짜 목이 뭐야 이 뭐야 달팽이 껍질 같은 게 붙어있노. 아이고야 목이 장난 아니게 마르네요 아이들이. 물을 오늘 흠뻑 또 주고 가야겠습니다. 정말 목이 다 엄청나게 마른 상태네요. 자주자주 와봐야 되는데 바쁜이라고 못 와봐가지고 미안해요. 얘가 이름이 오리온. 옛날에 그 서비스로 주셨던 아이인데 아주 곱게 물이 들었네요. 아이고 세상 살이가 참 힘이 들지만은 이렇게 제가 좋아하는 낙이 있으니까 다행입니다. 꽃대를 좀 꺾어줘야겠어요. 어머 얘들 이제 꺾어줘야겠어요. 어머야 뚝뚝 떨어지네. 땡기니까 아주 뚝뚝 떨어지네요. 어우 다 뜯었네요. 물을 먹고 통통해지고 있네요. 물을 한 번씩 줘야 되겠습니다. 목이 말라가지고 이렇게 입장을 다 떨구고 있네요. 물을 한번 흠뻑 줘보도록 하겠습니다. 제 눈에는 아주 거의 비슷해 보여요. 얘는 홍포도인데 거대한 홍포도를 제가 데려와가지고 아직 제대로 달구지를 못했네요. 물을 하도 줘서. 얘는 카시오 젖금입니다. 제가 맨날 깜빡깜빡 했죠? 오늘은 용케도 이름을 생각하고 이렇게 카시오 젖금이라고 씩씩하게 말해봅니다. 얘는 푸시케. 푸시케도 좀 활짝 펴야 되는데 뭐가 문제가 있는지 피지를 않네. 블루 이렇게 이쁘죠? 얘는 뮤즐리입니다. 뮤즐리. 제가 한두 데려와서 3두로 분지했던 뮤즐리고요. 얘가 좀 꼬지지하네. 왜 이렇게 꼬지지하지? 뿌리 이상이 있는 건지. 아 정말 아슬아슬한 아이입니다 진짜. 얘가 그렇게 화상을 입었네요. 아보카도 크림. 아보카도 크림이가 화상을 입었네요. 꼬질꼬질하게. 목 말라가지고 핑크 프리티도 입장 보세요. 하엽이 이렇게 졌습니다. 제가 한 일주일 넘어 안 왔나? 기억도 안 나네. 뭐가 그렇게 바쁜지 사는 게 이렇게 아이들 돌보러 오기도 쉽지가 않네요. 여기는 독일 샴페인, 여기는 용발톱입니다. 아주 빨갛게 물이 들었죠. 여기 해가 잘 드나봐요. 이쪽 라인이. 얘는 청옥인데 아주 이쁜 보랏빛으로 물이 들었죠. 아 청옥이 아니고 루 아닌데 청옥 아닌데 콩란 노경입니다. 노경 콩란입니다. 얘가 청옥이죠. 오랜만에 오니까 헷갈립니다. 이 아이는 부사예요. 부사. 제가 적심에서 꼽았던 부사인데 이제 뿌리를 잘 내리고 물을 잘 먹는 것 같습니다. 하나 더 예뻐졌죠. 운동자 금 핑크색 많이 들어왔죠. 너무 예쁩니다. 얘는 옵투샤
그리고 더 익어가는 쑥인데 거미줄이 아주 청청 쳐져 있네. 아주 똥똥하네 아주. 얘도 운동자금. 얘는 좀 늦게 데려온 아이입니다. 얘가 묵어가지고 색감이 더 잘 들어왔네요. 얘 이름을 알아야 되는데 구독자분이 이게 이름을 궁금해갖고 물어보시던데 제가 답변을 못 해드렸어요. 이름표를 안 붙여놔갖고. 사올 때는 분명히 이름을 알고 있었는데 이 아이 이름 꼭 찾아서 알려드릴게요. 거미줄이 왜 이렇게 많이 쳤지? 이 아이는 나나 흑구민입니다. 저의 나나입니다. 나나. 이 아이는 핑크 스팟인데요. 얘도 약간 화상 입을 김인지 좀 보이네요. 조심해야겠다. 조금 화상 입고 잘 입고 이런 애들은 해가 좀 덜 드는 쪽으로 자리 이동을 해줘야지 거기서 자리 잡고 잘 자란답니다. 얘가 이제 그냥 운동자죠. 운동자. 얘가 운동자 금인데 녹금이고 여기 또 독샤니 하나 더 있답니다. 모양이 그다지 이쁘진 않죠. 여기는 홍공자. 얘가 아리엘입니다. 제가 아리엘을 하나가 더 있을 텐데 머리가 얘는 적심에서 밑에 삼두가 나왔고요. 위에 부분은 돗자리 어디 있을 텐데 잘 안 보이는 것 같네. 네, 안 보이네요. 다른 쪽에 어디 있나 봅니다. 언제 봐도 이쁜 릴리패드입니다. 얘는 원종 벽어연이고 얘가 루페스출이죠. 여기는 아주 오랜 묵둥이 석연아예요. 얘는 지금 적심하고 싶은 마음이 아주 굴뚝 같은 아이입니다. 근데 이 목대 때문에 적심을 못하고 있는데 고수님들은 적심을 하라는 말씀들을 하시네요. 페스티벌도 이제 물이 다 빠졌네요. 와, 요 백미도 이제 입장들이 새 입장이 굉장히 많이 자랐어요. 어머, 뽕랑이들이 진짜 물을 들여갖고 난리 났어요. 얘는 뭔지 이름 뭐였더라? 이름이 없나? 이름이 없네. 이름 없이 데려온 아이인데 이쁘게 자랐어요. 그리고 이게 마룬 힐인데요. 얘가 와가지고 진짜 자리 잡는데 엄청 힘들어 했는데 다행히 자리를 잘 잡은 것 같습니다. 이거는 뭐였더라? 이름이 킹 마이더스. 얘가 또 잘 안되네. 참 답답다. 쑥쑥 자라지를 않네. 물이 고파갖고 다들 난립니다. 아주. 얘가 파이어필란지 모르겠고 얘는 실루엣인데 실루엣이 아니고 그 뭐지? 레드벨벳인데 뿌리는 좀 내린 것 같고 물을 또 흠뻑 줬는데 잘 자라줘야 될 텐데 잘 자라겠죠? 근데 얘는 제가 분갈이하고 왜 이런 거죠? 이 자리가 너무 힘드나? 물을 잘 못 먹는 건지 새로 나오는 자구들이 안 올라옵니다. 지금 자리 이동을 한번 해봐야겠어요. 얘도 지금 제가 꽃대를 자르고서는 아이들이 지금 물을 못 먹는 것 같은데 이게 왜 이러지? 병든 마냥 희한하네. 너무 묵어서 애들이 이상이 생겼을까요?
일단은 조금만 더 지켜봅시다. 물을 못 먹네, 물을. 그 이쁘던 아이가 저렇게 됐습니다. 아주 꼬지리가 됐네, 꼬지리가. 빗소리 들리시죠? 무슨 여름 장마 마냥 뭐냐, 알젠티아금. 이러면 안 된다. 와, 리톱스가요. 진짜 많이 컸네. 오, 제 리톱스가 진짜 점점 대왕 리톱스로 변하고 있네요. 뭐 제가 아는 한 일주일 넘어 사이에 엄청나게 많이 컸습니다, 얘들이. 보세요. 많이 컸네요. 네, 아무튼 우리 어머, 아리엘 왜 있나? 얘가 아리엘 머리입니다. 바닥에 삼두가 새끼고. 소리가 잘 안 들리시죠? 제가 마스크를 끼고 있어서 소리가 아마도 잘 안 들릴 것입니다. 비가 또 굉장히 이렇게 막 폭우처럼 오네요. 아주. 왜 이러는 거야, 도대체. 우리 아가들 보면서 소소한 수다 떨어보았네요. 감사합니다.